여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 6강 게이트웨이를 볼 텐데요. 이 6강 게이트웨이가 굉장히 어려워요. 그래서 제가 이제 좀 빨리 강의를 마무리하는 데 초점을 맞췄는데 이번 강의는 좀 더디더라도 여러분들이 확실히 이해할 수 있도록 천천히 설명을 한번 해보도록 하겠습니다. 지금부터 이제 시작을 해볼게요. 인베이전스 하면 침입이잖아요. 근데 이제 natural communities는 자연 군집의 침입은 됐죠? 그 다음에 비토착 종이에요. 비토착 종에 의한 자연 군집의 침입이 be-rated as를 뭐뭐라고 여겨지다라고 외우세요. 현재 are rated as니까 여겨집니다. 그 다음에요. 가장 중요한 세계적 규모의 세계적인 스케일이죠. 세계적인 규모의 환경적 문제들 중 하나로 여겨진대요. 됐나요? 다시요. 비토착종에 의한 자연군집의 침입이 가장 중요한 세계적인 규모의 환경 문제들 중 하나로 현재 여겨지고 있대요. 됐죠? 두 번째 이제 넘어가 볼게요. 로스는 상실이잖아요. 상실. 바이오다이버시티는 생물 다양성을 말합니다. 생물 다양성의 손실, 상실은 유발을 해왔대요. 즉 불러일으켜 왔대요. 염려를요. 무엇에 대하여요? consequences, 결과에 대해서요. 어떤 결과냐면 생태계의 기능. 됐나요? 생태계의 기능에 대한 결과에 대한 염려. 말이 어렵죠. 다시요. 생물 다양성의 상실은 생태계 펑셔닝, 기능에 대한 결과, 즉 영향에 대한 염려를 불러일으켜 왔대요. 그래서 됐죠? 그래서 관계네요. 그러면 둘 사이의 관계를 이해하는 것은 되었네요. 주요한 초점이 되었네요. 생태학 어디요? 연구에서요. 지난 20년 동안. 다시 한번 볼게요. 생물 다양성의 상실이 염려를 일으켜 왔는데요. 생태계 기능에 대한 영향에 대한 염려죠. 그래서 따라서 이 둘 사이의 관계를 이해하는 것이 생태학 연구에서 지난 20년 동안 주요한 초점이 되었대요. 생물 다양성 침입성 가설이죠. 엘튼에 의한 생물 다양성 침입성의 가설이 주장을 한대요. 대절 전체의 사실을 주장하고 있대요. 높은 다양성이 증가를 시킨대요. 무엇을요? 경쟁적인 환경을요. 그 다음에 커뮤니티스는 군집이라고 해석을 하세요. 군집의 경쟁적인 환경을 증가시킨대요. 이 엘튼의 생물 다양성 침입성 가설은 대절 전체를 보여주는데요. 이게 무엇이냐면 높은 다양성이 군집의 경쟁적 환경을 증가시켜준대요. 그리고 만들어준대요. 이 군집을, 커뮤니티스를 말하는 겁니다. 이 댐은 그 군집을 침입하기에 더 어렵도록 만들어준대요. 정리되죠? 수많은 생물 다양성 실험들이 행해져 왔어요. 엘튼 시대 이후로요. 됐죠? 그리고 이게 뭐냐면요. 여러 가지 여기서 메커니즘은요. 방법들이라고 보세요. 여러 가지 방법들이 제기되어져 왔대요.
설명하기 위해서. 됐죠? 흔히 관찰되어지는 부정적인 관계라고 하지 마시고요. 역관계, 반대되는 관계잖아요. 역관계를, 흔히 관찰되는 역관계를 설명하기 위해서 많은 방법들이 제기되어져 왔대요. 제안되어져 왔대요. 무엇과 무엇 사이에요? 다양성과, 이건 뭐죠? 침입성이잖아요. 다양성과 침입성 사이에 흔히 관찰되는 역관계를 설명하기 위해서 많은 방법들이 제기되어 왔대요. 정리되시죠? 자, 5번은 해석을 조금 연습하셔야 됩니다. 요거는 뭐뭐에 더하여라고 해석을 하세요. 이제 큰 포인트를 잡아볼게요. 변환된, 이제 감소된 가능성이라고 보세요. 그리고 증가된 가능성. 그러면 감소된 가능성에 더하여, 하지만 증가된 가능성에 더하여인데, 이제 살을 좀 더 붙여볼게요. 감소된 가능성인데 무슨 가능성이냐? 텅 비어있는 생태학적 지위. 됐죠? 텅 빈 생태적 지위의 감소된 가능성. 하지만 증가된 가능성, 경쟁자의 증가된 가능성. 이 경쟁자는 무슨 역할을 하냐면 막아줘요. 침입의 성공을 막아주는 경쟁자들의 증가된 가능성. 다시 한번 볼게요. 텅 비어있는 생태학적 지위의 감소된 가능성. 하지만 침입의 성공을 막아주는 경쟁자들의 증가된 가능성, 개연성이라고 해도 돼요. 가능성에 더하여 이제 여기서부터 이제 해석을 할게요. 다양성이 있는 군집들은 be assumed to 부정사는 뭐뭐라고 여겨진다라고 해석을 하세요. 사용하는 것으로 여겨진대요. 자원들을 더 완전하게. 됐죠? 다양성이 있는 군집들은 사용하는 것으로 여겨진대요. 사용하는 것으로 여겨져요. 더 완전하게 자원을 더 완전하게 사용하는 것으로 여겨지고요. 그다음 be assumed to 이렇게 리밋까지 병렬 구조가 되는 겁니다. 또 다양성이 있는 군집들은 그리하여 여겨집니다. 제한하는 것으로 침입자의 능력을 침입자가 뭐해요? 확실히 자리를 잡는 거죠. 그래서 이 invaders를 to establish의 의미상의 주어라고 해석을 해보세요. 은는이가처럼. 그럼 다시 한번요. 침입자가 확실히 자리를 잡을 능력을 제한시켜준대요. 그러면 생물학적 다양성이 있는 군집들은 사용하는 것으로 여겨져요. 자원을 더 완전하게 사용하는 것으로 여겨지고, 따라서 여겨집니다. 침입자가 확실히 자리 잡을 가능성을 제한시키는 것으로 여겨진대요. 여기까지 정리되시죠? 그 다음에 그뿐만 아니라 더 나아가 더 다양성 있는 군집들은 be believed to 부정사는 뭐뭐라고 여겨진다. 더 안정적이라고 여겨진대요. 왜냐하면 더 다양성이 있는 군집들은 사용하기 때문이죠. 더 광범위한 지위를 더 광범위한 생태적 지위를 사용하기 때문이에요. 무엇보다도요. 종이 빈약한 군집보다요. 자, 이제 마무리 정리 한번 해볼게요. 여러분들이 이해하시기 쉽도록 이 마무리 정리는 형광펜을 칠한 부분을 위주로 보십시오. 비토착종에 의한 자연 군집 침입은 세계적인 규모의 환경 문제래요. 그다음에 2번을 보세요. 이제 생물 다양성의 상실은 생태계 기능에 어떤 영향을 미치겠죠. 그래서 이 둘 사이의 관계를, 생물 다양성의 상실이 생태계에 어떤 영향을 미치는지 이 둘 사이의 관계를 이해하는 것이 생태학 연구에서 중요한 초점이 되었다라는 거예요. 그리고 3번의 내용은요. 생물 다양성 침입적 가설이라는 게 있는데요. 이거는 무슨 말이냐면 높은 다양성이 있는 군집이
높은 다양성이 그 군집을 침입하기 어렵게 만든다라는 것을 알려주는 가설이에요. 그다음 4번 한번 보세요. 4번. 이제 다양성과 침입성 사이의 역관계를 한번 이제 알아보기 위해서 여러 방법들이 이제 실행되어 왔다는 거예요. 그다음 5번의 내용은요. 다양성이 있는 군집은요. 어떤 침입의 성공을 막아주는 그 경쟁자들의 그 가능성을 증가시켜 줘요. 또한 더 나아가서 자원을 더 완전하게 사용하는 특성이 있대요. 그래서 침입자가 확고하게 자신의 자리를 잡지 못하도록 막아준다라는 내용이죠. 그 다음에 6번 내용을 한번 보세요. 6번은요. 다양성이 더 많은 군집은 어떻다고요? 더 안정적이라고 믿어진대요. 됐죠? 지금까지 공부하시느라 고생 많으셨습니다. 영상이 도움이 되었다면 추천하기, 그 다음에 구독하기 좀 눌러주시고요. 영어 제국을 검색하시고 영어 제국의 영재쌤을 많이 사랑해 주십시오. 감사합니다.